자, 바쁘신 와중에도 토요일 날 시간 내주셔서 와주셔서 너무 감사드리고요. 이 귀한 발걸음 헛되이 되지 않도록 좋은 정보 많이 그리고 네, 우선 접니다. AI가 잘 만들어주긴 하는데 얼굴이 그죠? 많이 이상하죠? 조금 이상해요 얼굴이 그죠? 몇 번 좀. 야, 참 입시라는 게 가천대 간호학과 부는데 더 낮은 을지대는 떨어지고. 그러니까 참 알 수 없는 것 같아요. 그리고 제가 이걸 캡처해서 한 것 중에 하나가 뭐냐면 요 멘트 때문에. 학교 생활 정말 끝내주게 하고 있어요. 학교 생활 재밌니라고 하는데 이거 너무 속 시원하지 않습니까? 그죠? 멋있지 않나요? 그러니까 지금 가천대 다니면서 너무 재밌게 다니고 있다는 거죠. 지금 제가 원래 원픽이었으니까 6개 원서 중에서 가천대 간호학과 원픽이니까 너무 재밌게 잘 다니고 있다라고 하는 겁니다. 수학입니다. 수학. 그래서 제가 저희 애들한테도 얘기하고 상담할 때도 말씀드렸지만 논술로 대학 가려면 무조건 수학. 그냥 대놓고 수학입니다. 논술은 내가 알아서 만들어 줄 테니까 일주일에 한 번, 일주일에 2번만 와서 저랑만 하면 됩니다. 다시 말하면 이거 학원 오기 전에 뭐 논술을 예습한다든지 끝나고 가서 집에서 복습한다든지 일도 할 필요 없다는 소리예요. 논술은. 그냥 여기서 끝내면 돼요. 나머지는 그냥 대놓고 수학입니다. 다음에 평소 문제 풀 때 차분하게 서술해가는 습관. 뭐죠? 천천히 푸는 친구들 말하는 거. 이게 수능이나 모의고사에서는 시간이 있는데 문제 수가 많잖아요. 심호 못 발휘하는 거예요. 그죠? 그리고 제 최종 목표는 이런. 제일 제가 좋아하는 학생. 수학이 절대적으로 또는 상대적으로 잘하고 좋아하는 학생. 수능에 최적화된 학생입니다. 뭐냐면 다른 과목이 수학의 등급을 잡아먹는 친구들이죠. 수학이 1, 2야. 근데 다른 과목이 5, 6이야. 아까 6대 간 친구처럼. 혹은 이 반에서는요. 중앙대 이 논제를 풀기 위해 필요한 수학 지식 있잖아요. 알아야 되는 거. 그거를 수학 문제를 다 저희가 다 연관해서 뽑아놨습니다. 논술 문제뿐만 아니고 그것까지. 그래서 제가 수업 시간에 이걸 할 필요가 없어요. 여기서 그냥 하면 됩니다. 어디에도 없는 자료. 어디에도. 그래서 지금 저희 이거 만드시는 이거 수업하시는 선생님께서 오늘도 출근 안 하셨거든요. 근데 놀고 있는 게 아니고 계속 저 여기 근처에 사시는데 방에서 두문 분출하면서 새벽까지 교재 만들고 있습니다. 제가 계속 확인하거든요. 어디까지 그만 물어보세요. 그만하세요. 저는 항상 끈기와 깡은 실력과 대체로 비례한다고 생각합니다. 그냥 무턱대고 실력이 없이 끈기와 깡은 객기죠. 객사당합니다. 그죠? 열심히 할 수 있는 끈기와 어디나 할 거야라고 깡은 본인의 실력이 뒷받침됐을 때 할 수 있는 겁니다. 네, 오늘 여기까지